8월 5일입니다. 군이 2천입니다. 2박 하셔서 이렇게 많이 잡았는데 물속에 2, 3일 잠가놨다 건졌네요. 물이 많이 불어서 못 건졌거든요. 네, 우리 박조사님의 조갑니다. 2, 3일 전에 잡은 봉어 망태기 물속에 있다가 오늘 건져왔어요. 사이즈 크네요. 뭐 34, 35 되고 망태기 좀 있었더니 약간 망가졌네 입이. 그래도 싱싱합니다. 군이 위천입니다. 냉장고 포인트 10번 냉장고 포인트네요. 여기 지금 현재 물이 조금 많아서 낚시하기 좀 불편해요. 그래서 일단은 비, 소나기 내리기 전에 잡은 붕어들. 오늘은 8월 5일입니다.